দিন অইতো না। ভিডিও বানানি বন্ধ করিলিতাম নি? না, না, না। বন্ধ করতাম না। আপনারা কউক্কা চাই যে আমি কুন ভাষাত ভিডিও বানাই? সিলেটি ভাষা। আচ্ছা, একটা কন্টেন্ট আমারে মনো করি দেউক্কা, আমার রাইজরে। হবিব ভাই, হবিব ভাই লাগে। আচ্ছা, আপনারা হাছাউ ভিডিও চাইন নি আমার? জি, জি, চাই। আমরা আনন্দ পাই। আনন্দ পাইন নি? আনন্দ পাই, বহুত ভালো। গাইস, আমার লাইফর মাঝে এগু বেস্ট ভিডিও। আমি একদম সাফ ভাষায় কইয়ার, আমি নিজে জানি না যেন অউ দেখরাইন আপনার দুইজন মেহমান, মানে তারা আমারে দেখছইন, দেখিয়া কইছইন, "আপনার তো ভিডিও দেখি।" আমি মানে দিল খুশ অইগেছে যেন। আপনার বয়স কতখান স্যার? 63। 63, আপনার? 55। 55। অত এজর মানষে আমার ভিডিও দেখবা, আমি তো গৌরব করিয়ার এখন মানে। স্যার, আপনার নাম কিতা? ইকরাম হোসেন মীর। ইকরাম হোসেন মীর। আপনার বাড়ি কুন জাগাত? ডবকা। আপনার? আমার বাড়ি নীলবাগান। নীলবাগান। আপনার নাম কিতা? আইনুল হক চৌধুরী। আইনুল হক চৌধুরী। মানে আইজকু খাস করি কইয়ার আর কি, আমার অডিয়েন্স, দর্শক যেরা রাইজ আছো আর কি, যেন ডুমাটা যে উড়িছে, কুন ঢঙ্গে উড়িছে আপনারা কমেন্টো জানাইবা। আর আমি ভিডিও বানানির থাকি লইয়া, গেছে বছর থাকি আমি ভিডিও বানাইয়ার, এখন আরেক বছর। আমার পেজ মনিটাইজ অইছে গেছে জানুয়ারি, আর আইজকু 1 জানুয়ারি নীলবাগান নিউ স্টার ক্লাবে আয়োজন করা পার্টিত আইয়া এরার লগ পাইছি, সম্মানীয় ব্যক্তি, মানে best, best, best. আমার যতটা ভিডিও বানাইছি এর মাঝে বেস্ট ভিডিও অগু। গতিকে রাইজ, অগু অইছে মায়া মহব্বত, অতার লাগি এইচে মানে ইতা ভিডিও বানানি আর কি বন্ধ করতা না। এরা মানষে আমার ভিডিও চাইন, যদি আমি ভিডিও দেই না, তা অইলে কিলা হালতটা অইবো? মানে ভিডিওত খালি ফেসবুকো হামাইবা, ইউটিউবো হামাইবা, হামাইয়া চাইবা। এই যে ভিডিও খান অইছে, কোন হবিব ভাই? হবিব, হবিব, হবিব। বুঝাইর হবিব চৌধুরী। বাবুল চৌধুরী। কিতা কইলা বাবুল চৌধুরী? বাবুল চৌধুরী সিলেটি ভাষার মায়া, মহব্বত, আর কিতা কইলা? মেইন মানে নিজর ভাষাত, নিজর ভাষাত, সিলেটি ভাষাত কথা, আপনার কথা হুকুন শিরা। হুকুন শিরা, হুকুন শিরা, ইখান কইছইন, কইছইন। হবিব চৌধুরী ভাইয়ে কইছইন হুকুন শিরা, অত মজার হুকুন শিরা গো, মইজি, বুঝছো না নি? হবিব চৌধুরী কইছইন, ইখান মনো আছে না নি? জি, জি। আচ্ছা, আপনারা হকিকতলি আমার ভিডিওত ভালা লাগে নি আপনার? ভালা লাগে। ভালা লাগে তো? বহুত ভালো, বহুত সুন্দর। মানে কন্টেন্ট কিলা অয়? বহুত ভালো। এটা একটা সাহিত্য তো। সুন্দর অয়? হ্যাঁ, বহুত সুন্দর অয়। আমার কলেজ আছে আপনার আনমু। ইনশাআল্লাহ, ইনশাআল্লাহ। দেখো রাইজ, মায়া মহব্বত কিতা জিনিস, যেন আপনার যেগু ভাষা, এগু কত বছরর, 100 বছরর অউক্কা, হুনার লগে লগে শরীলো এনার্জি একটা, মানে হুনার বাদেও মানে এনার্জি আয় শরীলো, বুঝছো না নি? অউ অতার লাগি এই যে সব সময় ভিডিও দিবা। গতিকে আশা করি আপনারার মায়া মহব্বতে আমি আইজ অতখান আগুয়াইছি। কিতা লাগি আইজকু আমি বাস্তব ডাইরেক্ট আমার সামনে 63, 55 এজর মানষে আমার ভিডিও দেখইন। আমি ভিডিও বানানি বন্ধ করলে অইবো নি কও চাই? কুনু দিন অইতো না। ভিডিও বানানি বন্ধ করিলিতাম নি? না, না, না। বন্ধ করতাম না। আজকের তারিখো ওই দিন একটা ভিডিও দেখছি আমি। লন্ডন পার্লামেন্টো একজন এমপি সিলেটি ভাষাত ভাষণ দিছে। ঠিক আছে না নি? সিলেটি ভাষা। বুঝছেন, আপনারা কইন বুলে আমি ভিডিও বানাইতে বানাইবো, নাইলে বানাইতাম না, বানাইলে বাদ দিলাম। বর্তমানে আন্তর্জাতিক লেভেলো সিলেটি ভাষা চলে আসছে। জি, জি, জি। ও গত কয়েকদিন আগে একটা ভিডিও আমি দেখছি, যে ব্রিটিশ পার্লামেন্টো একজন এমপি সিলেটি ভাষাত ভাষণ দিছে। আচ্ছা। গতিকে গৌরব। এটা একটা গৌরব। আর এটা একটা গৌরবর কথা। একটা চ্যানেলও আছে। আচ্ছা, আচ্ছা। London to Sylhet. London, সিলেটও তো আছেই। হয়, হয়। আর আমার এই ব্লগর যে স্বত্বাধিকারে যে উদ্যোগ লইছে যে নিজর ভাষা। স্বভাষায়, নিজর ভাষায় যে নিজর সমস্যাগুলা, নিজর আবেগ, অনুভূতিরে প্রকাশ করার যে একটা উদ্যোগ, এটা ধন্যবাদর পাত্র তাই। ই স্যারে কিতা করইন বা ই স্যারে কিতা করইন? আপনারে তো দেখাত টিচার লাগের, আপনে টিচার নি? আমি তো টিচার। আচ্ছা, আচ্ছা, কোন কলেজর? আমি মহাকালী স্কুলর teacher, retired teacher. আর হাজী আনোয়ার আলী কলেজর প্রতিষ্ঠাপক শিক্ষক। ধন্য, ধন্য, এই ধন্য অই গেছইন। বুঝছো না নি? খুব ভালা লাগছে স্যার, খুব ভালা লাগছে। আপনে ইঞ্জিনিয়ার নাকি? আমি ইরিগেশন ডিপার্টমেন্টের ইঞ্জিনিয়ার। ইঞ্জিনিয়ার? জি। রাইট। নীলবাগান খাঁ সাহিত্য সভার সভাপতি। আও, মাশাআল্লাহ। স্কুলের লগে জড়িত আছি, আসাম জুনিয়র কলেজ, আমরনামা সরকারি বিদ্যাপীঠ, এখানে জড়িত আছি। আচ্ছা, আচ্ছা, খুব ভালা লাগছে তারার লগে মিলিয়া। মানে দুমা যে উড়িছে, মানে খানো খানো উড়িছে, মানে কিতা কইতাম আর কি, বুঝছো না নি? গতিকে রাইজ, ভালা লাগে আপনার প্রোগ্রাম এটা। আরো সুন্দর করি বানাউক্কা, সমাজর বিভিন্ন সমস্যাগুলা সুন্দর করি উপস্থাপন করউক্কা। আর সিলেটি ভাষাটা দীর্ঘজীবী হোক, সিলেটি ভাষা আরো আগবাড়ি যাক। ইন্টারন্যাশনালিতে সিলেটি ভাষা স্বীকৃতি পাইছে, আরো আগবাড়ি যাক। আর সমাজর যেগুলা নিপীড়িত, যেগুলা মানুষ সমস্যার মধ্যে আছে, তারার সমস্যাগুলা আপনার চ্যানেলে তুলিয়া ধরবা। আপনার প্রতি, আপনার চ্যানেলের উন্নতি কামনা করিয়া আপনার প্রতি আন্তরিক ধন্যবাদ জানাইয়া আমার যাতে সমাজে এটা দেখে, আর সামাজিক কর্তৃপক্ষ, দেশর সমাজর কর্তৃপক্ষ যারা, এই কর্তৃপক্ষ বুঝে আর তার সমাধানও দেয়, এই আহ্বান জানাই আর ধন্যবাদ জানাই আর এই সুযোগর স্বত্বাধিকার। ধন্যবাদ, ধন্যবাদ। খাস করি বহুত ভালা লাগছে। আর আপনারা জানইন যে আমার ভিডিও হুরুর থাকি হুরু, বড়র থাকি বড় মানষে বা আমি আরো খবর পাইছি যেন কুনু কুনু চার হোটেলো আপনার যেলা মানে চাচাইন, দাদাইন, মামাইন গিয়া বইন নানি, বয়স্ক মানুষ, এরা মানে চা খাইন আর এই জনতা গপ করইন, বুঝছইন নানি? ইখান আমার গেছে রিপোর্ট আরো দূর দূর এখান থাকি আইছে, আমার ওটা লাগি খুব ভালা লাগে, আর ওটা লাগি আমি এই ভাষায় ভিডিও বানাই, সিলটি ভাষায়। কেউ রাখতে পারবে না। গতিকে আইজ আশা করি সবর ভিডিও ভালা লাগছে, বেশ বেশ করি শেয়ার মারো। এখন পর্যন্ত ফেসবুকো দেখরায়, ফলো করছো না, ফলো করো, ইউটিউবো দেখলে সাবস্ক্রাইব করো। আজকুর লাগি অতখান, আসসালামু আলাইকুম, জয় আই।